โดยกำหนดการของเราก็จะมีการไหว้พระสวดมนต์ถวายอาหารและการแสดงพระสัทธรรมเทศนา พิจารณาข้าวบังสุกุล สวดมาติกาบังสุกุลอุทิศ เป็นการทำบุญแล้วก็สร้างบารมีทานให้เกิดขึ้นในส่วนของครูบาอาจารย์ในวันนี้ นั่นก็คือกำหนดการที่เป็นกำหนดการในภาพรวมของกิจการของเราในวันนี้ แต่ไหนก็ขออนุญาตแจ้งเป็นข้อมูล อันนี้หลวงปู่พันธรรมทัตโตในฐานะที่ท่านมาบุกเบิก มาเริ่มกับชุมชนของชาววัดบึงพะหมาน นับตั้งแต่ท่านเป็นเจ้าอาวาสปี 2 มีสังฆราชของพระรัตนตรัย มีพระพุทธเจ้าเป็นประธานนะครับ เนื่องในงานทำบุญวันพระและงานวันครูบาอาจารย์ ในช่วงนี้ก็จะได้เชิญความอุดมประสานกายเจ้าอาวาสได้เป็นต้นเสียง ในการนำบูชาพระรัตนตรัยสมาทานศีล ขอศีล เป็นลำดับสืบต่อไป ขอเจริญพรครับ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Iminā sakkārena buddhaṃ pūjema. Iminā sakkārena dhammaṃ abhi pañca sīlāni yācāma. Namo tassa bhagavato buddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa. Buddhaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ